Lagi ni lagi na lagi jua apa mu jua apa soski jua apa kuda kesaya jua tak aku lo terpakau ada cai cai waktu lagi saya cukup ni mana mau tu ocu okle ogyo ba tuku tak kutu pita nyor boyu korke amela amela dini ibu si top lagi jua beli beli sim lagi kesaya jua lepu mi buat dor tenanya pemi buat mumu dor kesaya jua kopo hari jua le ani kito kici lui la November thora Nui tadi, la November thora nui to, dan memang nui tadi dah saya pamu bahasa kerja dah tercikit tadi, hurab hela hek pong saya pasif lagi saya bila orang pamu bala pamu terpah akla hurab, eme, moyo kami batas sih tapi batas malah pong susu kerke, pak saya bawa tapi dulu mah pasif mana, dan suge betamu nak kuat hebat nak luar luar duku duku tu buat hurab tapi dulu mah. Do ane ni ne possible na le ne hepo ane klub taso swi le pagna huwa le tini kura sa plena taso swi du na pua pua du tinya pua tala pagna huwa de pa kele kese mag skora ki wala ne klub taso swi de pa kele le sa ju krim ko kida su du na tai pa ya ame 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 hallelujah thoti po wala ge se po wala ge yo chue ale yo ko de na le ge hale ge ko ga ko ga hale ge tini ya ta ge le pa do ter ko ne me ra Tinya tamita to, na tinya tamita to. So welcome to Daily Good News Ministry. Today's topic that we're gonna talk about is know the truth. Know the truth. Na lagi good night all the way down from Australia. Hallelujah, praise the Lord. So let us turn to John chapter 8 verse 32. State, then you will know the truth, and the truth shall will set you free. You will know the truth, and the truth will set you free. Hallelujah. Praise the Lord. When I meet with Lee Johanna, Lee Johanna Sabado, who are Chabota Chiki, when I David Jalene, Lee Johanna Sabado, who are Chabota Chiki, do Tukutinya tamitato, do tamitato ni kama tuple tu lo. Pete thobu lo tamitato, tamitato, tamitato ni memnu le. Pada nono de ketewe heto tega temi tega tegelu. Nakira pero tewa tak tu le tak lerje. Na, pagi tele tak tu le tak lerje. Kami ne awen ne tarplan ya kira iPhone, mana? No? Tapi nak kira iPhone, okelah iPhone aku tu tak ada, bagi ko, na, kimiya, way order Apple wanya, wanya iPhone, do, bagi ko ni emila Samsung mege, mea, niya jalan, phone pan ni emi korban ba, bagi jalan Samsung mea. Pengelak kau ni milih Samsung lah, no, tetapi apa? Dan bangun kau dah kira iPhone. iPhone kau dah awal ni, betul ni awal ni meter meter tola, ame lah. Tapi iPhone ni mian, iPhone kau dah betul ni iPhone. Pokok lo iPhone, mian awal ni meter meter tola. iPhone kau dah negelak kau lo Samsung lah, ni Samsung company dulu nak tetapi lah mian, tetapi apa? No, kau dah Hei, kesal syukur. Orang tiada kota lor. Orang baju dapur di depan sektor ni. No, baju dapur sektor ni. Orang tiada terkhar. Dan lagi ni, no, orang no baju dapur di depan ni. Ada tu lor kesal syukur. No, itu kau ada apa mah? Terkhir apa? Ada tu lor kesal syukur. Khir apa? Tu lor ada tenor. Hei. Kesaya sekali si detail orang lah, jeda itu uita le jugi je keluar, jepa asapu na awenel liu hasa baru ko cepu
ะชินุ่ยเนี่ยนะตาควยอัตตะละตึตาตุตาตออปูเลปวาคีกาอัตตะอุตะเมอเมอตอละเอาเนี่ยเยมอชิซาวะละตะสิคุยชะบอตะชิเยเนี่ยเตวละแล้วเยไรอีอุยตะละยุเกดอปาละอัมมะละยะเนี่ยอุตะละยุเกเนาะมาตาดีเนี่ยเนาะอเวเดฟาสิบาณปาอุเพละเยชูกตอซาวะละยาเมเกยะปาเมเกตุตะติญญาบาตุเวบาตุเมติญญายะรอตุกติญญายะปาสิกอนออเวเนเมตาละเมตอละคนเนกสะชิกเรอปามอลอเลกเฮดออุกิคอกิวดาปวาตะเดบาพูเฮดิดอรอเฮปวยกิวดาปวาตะเดบาพูละเมนาดอยาปวาตะไฟเลตะเดบาปูดิดอรอปะกะทุพเลละตะเดบาอะตะเสคาติไฟยะปูအဝင်းမေတ္တာအမေတော်နက်ကြတော့ပွာယူတာဖွေတဲ့ဖက်နဲ့အဝဲတက်တုလို့ပဲပါတက်တုလို့ပဲတာမေတ္တာတော်ပါနော်အစဘခီချင်းလွင်ယူဟာဆာတို့ခေါ်အစဘခီချင်းလွင်မာတာဒီနေတော့ယစီတေသူလက်သကတိလက်သတာတယ်ပါပူလောအခေဒီသူမေတ္တနာပါလယမေတ္တာနေတော့သူကတိလက်သတာတယ်ပါပူလောဖိနေပဲတော့တဲပါခါလက်ယမေတ္တာနေနော်ယမေတ္တာနေနဲ့เป็นเมเตลตากโตพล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 านะเนาะอกิริตุเมตนาบาลยเมยวะวิลาเชลาวะเมียเป็นเมเตลลุลุบเลเลปะนาปอเตเนเพเนปะกวยตาเดเวกวยยเมตาเนตาเนเนเมมตาดุเลตามนูอะนี่แหละเมียเนาะอะเวเนเมตาคะละอะเวปะตนาปอลอติละจาอะเวเมกวยลอติละจาละအဂရီသူမေတနာဘာလဲယမေယွာယမေကဆာလဲဟဲလာလမူခိုးဘာနဲတုကတိလဲတုတာတဲ့ဘာအပူလို့နဲဝယ်နေဖလားရှဲတို့တော့မြန်နော်ဖဲနေဝယ်အဖလားရှဲဘာဝယ်နေပါပါရပနပ်တပေါ်မူမူနော်နော်ဘာโอเคဘောကွာလဲဝရအချဘောသတ်ရှိတဲ့နဲမာတာဒီနေတော့ယေရှုစီဘပွာယူဒာဖိုလအဆုကေနာကေအော်ဖာနဲဟယ်လိုနော်สวัสดีครับสวัสดีครับเอาไว้เลยอยู่ก็หาอะไรกันอยู่ช่วยช่วยกว่าเนี่ยเอเมนสวัสดีครับมาตาดีนี่เนาะเยซูสิบาปายูดาโพลอัสุกินาเกออร์พันเนตุเมโอเมโซเลยกลึกทาปูดอตุเมยะเปลยะบออโนอติล่ะฮาเลลูยาตุเมยะเปลยะบออโนอติล่ะดอตุกติญาตาเมตาตอดอตาเมตาตอเนี่ยกัมมาทุเปลตุล่ะตามิตาตอนเนเมมนี่แหละตามิตาตอนเนเมดากะไซยัวสโคลอวะอะพูควากะไซชุคริลฮอกวอตพลัยอีอะโลอะวะเนเมตามิตาตอดอกะไซยัวมอลอวะอะพูควากะไซชุคริลฮอกวอตพลัยอีโลดิตอเกเฮดอคูทิเกโตเลอะลอมาปวาตะเดบาโพลอะเมนายาอะวะเนเมตามิตาตอฮาเลลูยาเกมอนิเกมอนินอมุตอวะเลกยอชวยนาเอเมนเนาะอะวะเนเมตามิตาตอฮูรอပမေတင်ညာလာတမေတာတော်လည်းကဆာရှုခရင်မေယွာကဆာရှုခရင်မေရာယွာအဖိုခွာဒကဆာရှုခရင်မေကဆာလည်းကဟဲအမေတာဥကီခေါကီကဆာလည်းကဟဲတော့ဥကီခေါကီပွာလောနဲ့အဝဲနဲ့ပကထုဖလာလည်းတာဆေကာတည်းပိုင်ဒေါ်တမေတာတော်ဝဲနဲ့ကမထုဖလဲဝါတကွာတလားဟာလေလုယာအာမင်ဟုတော့နော်အဝဲနဲ့မေတာတစ်ခါလည်းပဲအဲ့တော့တဲတော့ဆုမညာဂျာလဲနဲ့နော်အဝင်းနေအချက်ပတ်သက်စစ်တဲ့နေနာအချက်ပတ်သက်စစ်တဲ့နေဒေါ်အဝဲသစ်စစ်ဟောဒေါ်စစ်ဟောဘွေဒိုင်ပမေဆောအာဗရာဟအခရိသဒေါ်ပတကဲကူမလပွန်တရကအစူပူနော်နော်တခေါ်ပါနစီလက်တကမာထုဖလက်သူနေမိဒီလေဒေါ်ယေရှုကတိုဆောအော်ရစီစီဘအာဒေါ်ယေရှုကတိုဆောအော်ယစီမာတတော်တော်လိုလိုလကရဲ့ပွာလာအမတာတဲ့ပါနဲ့မေတာတဲ့ပါအကူလောဝါတာတဲ့ပါဖိနေနေတာတဲ့ပါဖိနေနေပတတဲ့တဲ့ပါအကားပါဖိနေကစားချွေအဲ့တော့တဲ့တာတာတဲ့ပါအတုနော်တာတဲ့ပါအတုကတနအမေရာတာတနာကစားယေရှုခရစ်ပါအဝနေမေတာတဲ့ပါအတုကတလပွားစုကိနာကေတာပိုတဲ့ဖိုင်ဘာနာပေါ်ဝဲ
อาวันนี้ไม่ตัดเด็บบ้าอดูกตัวละบ้ามันคุณเล่เป็นเด็ดนะนะก็สาชุกเตะแล้วชอบคิดสิ่งนี้อาเกิดอีทุ่มตันนะบ้าเลยยังไม่ตันเนี่ยที่ตาปนักพกเชียวเนี่ยดีโตนะอาเกิดอีทุ่มตันนะบ้าเลยยังไม่ตันอุกิข้อเกี่ยกับซาบ้านเนี่ยตึกตึงเล่ตัดตึกตัดเด็บบ้าปูละเดี๋ยวเป็นเมื่อกว่าเราแล้วชาวบทสิทธิ์เนี่ยเด้อนะพายุดาพูดและอสุกินนาคีออกเดินผ่านเราจ้ะเลยเพนเอาเดี๋ยวปล่อยแล้วตั้งหน้าบ่ะโอเคแล้วเตียนเราแล้วปล่อยแล้วอันหน้าเขาเนี่ยตั้งแต่บ้านนับเนี่ยปล่อยแล้วอันหน้าก็ใช้ชุกนี่โอ้ปล่อยแล้วตั้งหน้าบ้านนักโอ้ตั้งแต่บ้านนับพอดีเนี่ยนะดอเยชูกตัวเสือออยสิบาตุโตตอลุลล์ก็เย่ปล่อยแล้วอัมมาตาเดบานเมตาเดบากุลอดอกุเนี่ยตัวโอบาเลฮิบุตโมยุขบะเมื่อพกควานเนี่ยโอเวตโมยุขหรอมาตาดินนะพกควานไม่มาทุบเลยตัวดอซึ่งทุบเลยนอนหรออะไรเลยอะเอเมยัติญาเลสตุเมสออับราฮาคลีซาหรอบาซาหรอตื้อขึ้นมาซีหรออะไรดียักกะลึกทัดโอตโซบาเลตื้อปูโอตโซบาเลตื้อปูบาตาเลยที่เลยป้าโอเนี่ยยักกะโตแยดอตาเลตื้อที่เลตื้อป้าโอเนี่ยตื้อมาตื้อแวหรอว้าวก็สาชุกฤดูไฟเวทปากดักสาชุกฤดูคุณเราเวตากระตัวเวเนกระตัวเวลุลุกระตัวเวเบลเบลหรอก็สาชุกฤดูกระตัวเกตกระตัวกูกระตัวเลจิเอทเวกระตัวเวลุลุหรอนะก็สาชุกฤดูกระตัวเวลุลุหรอเพียงแต่เดี๋ยวละเอาวันนี้เนี่ยมาตาดีเนี่ยเราพกความไม่มาทุกเรื่องดูพกความเนี่ยไม่มาตาดกันแหละพกความเนี่ยไม่รักสาชุกฤดูฮาเลลูยาคุณก็สายชุกฤมีมาทุกเพลปว่ามาปะทุกเพลเตก็สายชุกฤมีอุกิข้อเกี่ยวว่ามาปะตุเลต้าอุกิข้อเกี่ยเตก็สายชุกฤมีให้วัดตามูอทุโยมาเป็นเนบัตตามูอทุโยเตฮาเลลูยาเอาไว้ตาเลปะบ้านนับอ่ะพระเจ้าพี่เนี่ยอาทิตย์ละอักเกดีย์ยกลึกทัดโอรสโอบาละตื้อปูบาตาเลยยัดที่เลยยัดป้าโอเนี่ยยกตัวเย่ดอตาเลือดตื้อที่เลือดตื้อป้าโอเนี่ยตื้อมาตื้อเวล่ะเอ็กซ์โซเกมอนิเกมอนิอยู่ช่วยช่วยฮาเลลูยานะถ้าเป็นข่าวเวล่ะเซ็งวิจารจ์เราตาเลือดตื้อที่เลือดตื้อป้าโอเนี่ยตื้อมาตื้อเวล่ะแกตื้อป้ามาตายกันเลยผมก่อนเนี่ยเอาไว้พออยู่ดาวพูดเดี๋ยวพันเนี่ยเดี๋ยนะปู่โอ้ดาวป้าโซอับราฮะนะคนเนี่ยเป็นเมื่อวันโซอับราฮะคริสต์เสือตัวคุณก็ใช้ชุกฤทธิ์นะตื้อเมบักขาระตื้อเมบักขาระโซอับราฮัตตื้อก็มาโซอับราฮัตตามมาละเทียบจะนี่เด้อเนาะชาวพุทธศิษย์นี่นะเอาเวทีสิเสอโอโดสิเวดาปะเมโซอับราฮัตคลีตาโดปะตะเกียกือว่าเลปะสุปุนอร์ขอบาเนสิเลตังมาทุบเลวันไม่ดีแลเอาเวทีพัดเดียวก็สาชุกฤษะยึดเทวาตุโตตโลกยึดพลังมัตตเดบันมัตตเดบักุลอร์เนจะเลยยึดที่นี่เลยตุมิโซอับราฮาคลีซาเลยนะก็สาชุกฤษะนี่เว้ยก็สาชุกฤษะไม่จวนนะบาซาโรตุเดบาซาโรตุขุมัติยาล่ะว้าวบาซาโรตุขุมัติยาอะไรดียึดลูกทารุโอสุตโซบาลตุบบาโอเคเพื่อนเปิดกระทู้ตัวว่าปากีกะนะปากีอะวายุดาโพเดรพายเนี่ยวายุดาโพเดรพายเนี่ยอะปากีอะไรป้าโซอับราฮัมก็อะไรเลยป้านะอะคุณรอเมียแต่เมียอะไรเนี่ยอะวันนี้อุปราราวะได้เลยอะเชฟวัตชิโกอัลลอฮ์กิตเนี่ยดอตาเลตุที่เลตุป้าโอเนี่ยตุมาตุเวล่ะวายุดาโพเดรพายเนี่ยเมียเว็บบัตเว็บบัตของเราโซอับราฮัมเมตบัตเว็บบัตเนี่ยบางทีกี่กว่ากันแล้วชาวบ้านลุชิตเราชุมเนี่ยบ้านมันเลยซึ่งน่าจะเปล่าบ้างตากระตุ่นเลยซึ่งไม่ซื้อดูกันนะเยอะก็เลือกทาร์ตซีบ้างก็เหรอซื้อเวทีซื้อบ้านของเราซื้อป้ามุกอลีพลาดอะไรซื้อเวทีซื้อบ้านของเราซื้อป้ามุกอลีบ้ามนุคนละตุ้ปามุกอลลีแล้วเนี่ยปกติเสกว่าเราสมิญะนะ
ตื้อเวตื้อปากขาตื้อปามุกลีดอเพดาตื้อปะสะเนตามุมาตื้อตาลออาวะเนเลตอลีลีเมปวาละอัมมาตีปวากะญอเลตอลีลีอาวะดาเนมัมนะเลเมปวาละอัมมาตีปวากะญอดอตเซทบาละตะเมตาตออปูบาอะเกดิตัมตาเมตาตอรโอบาละอปูบาดืออะกะโตตากะบลิกบลาดอเมอกโตตาละอัตตาดาเวลออเกดิอเกดิปวามเมปวาละอกโตตากับดิกบลาดอเมตากโตกับดิกบลาอปาลอเพนเนะเตยละเมปวาละอมาสติปวากะญอว้าวมาติวะเดมาติยะลออมาติยะละมาสีวดีแลเนี่ยเพ่โมโดปาโดน้อยอีอุดอสอันดาอุลโลเฮเดตาสาลอกูเนี่ยก็สายวันเตียวละซื้อตัดตะคนเนี่ยอ้ออัตตาเตเกยและทออัตเตเกยมาบุอัตเตเกยเพ่เนี่ยมุกวาลินเนี่ยเฮลอเนี่ยตัวอัตเตล่ะก็สายวันไปอยู่ละตัวเมกอัตเตตัวกัลโลกาดออ้อฮอเอาเนี่ยมุกอลีและอมาตาเออตาซอมาซีวางยอเลสอลีลีเนี่ยตาเกิดขันเนี่ยยันนับเป็นอะไรดีเนาะปวาเลปวาเลปวากาปวาเลอกาเตอร์พามินับเป็นอะไรดีเลยดีเต็มยามาตาเตวเพย์ล็อตที่เราชนะตัวเวทีตัวบ้าขาดตัวป้ามุกอลีดอกเพดาตัวป้าตาเนี่ยตาโมมาตัวตาตาโมมาตัวตาล้อเอาเนี่ยเลสอลีลีเลสอลีลีสุดท้ายเนี่ยเลปเลเลน้อยอุดรสวัสดิ์อาสนเลยมุกอลีเนี่ยมาตีวางยานเนี่ยตามิตาตอร์โอและอาปูวะอากาศโตได้จะตากับลิกบลาเล่เล่ล่ะก็สายว่ามิเตลเมเนี่ยเวเตตเมวะก็สายว่ามิเตลออร์เนี่ยเวเตออร์อามาตาเดบาเล่เอาไว้เนี่ยเล่อะคอทีลิลิลิโหระเล่ตากิดใครอยู่คนเนี่ยไปกิสโกมูรังได้ไงนะไปกิสโกมูรังได้บ้านเนี่ยไปกิสิ่งนี้เล่พวายุดาพูดนนนอละอสุกินาเกกซาชุคิดาเลเนอเวเดรพันเนตาเมตาตอรโอลอปูบาลูฮูมาติกซาชุคริน่ะลูฮูมาติกซาชุคริอเมตามูอักซาเวอะคุโรกซาชุคริเตราเนพาบานยาดอตาเลตึทีเลตึปาโอเนตึมาตึเวลาตึปามตาดกะเลตึปาตึเวเตตึบาคาตึปามึกอลีดออเวดาเนเลฟอลิลิเนฮะมาแล้วเลือดต่อลิลินเนี่ยอบามินเนี่ยเอาเวลาเลือดต่อลิลินเมื่อพอละอามาติวางเงี้ยอะไรเลยอ่ะคุณเราหน้าด้วยยาบุระก็ได้เป็นนับเป้นะเอาเวลาปกบันนับเป้ได้ตามเมตตาโตนะตามเมตตาโตเลยเลือดที่เลือดต่อเนี่ยก็ใช่ว่าเตะลอมุขโดฮักโคเอาเวลาตามเมตตาโตเมียก็ใช่ว่าเตะลอมุขโดฮักโคฮักโคเลปูดเลปอพักโคดเคลย์เนี่ยก็ใช่ว่าเตะลอไว้เอาเวลาเมตตาเมตตาโตเลือดที่เลือดต่อลิลิลิเนี่ยนั่นแหละมุกอลิเนี่ยมาตาเดบะเลือดต่อเลือดที่เลือดต่อเลือดเปลือกเฉลือดน้อยอยู่จ่อได้จ่อเลยเอาเนี่ยเมตตาเมตตาต่อเลือดตาเกิดใครคนเนี่ยกษัตริย์ชุกุเนี่ยกษัตริย์วันเนี่ยตีเนี่ยเราฮอกคูดเพลเนี่ยเปิดดอกตาขีดตาหน้าตาตาต่อตาเดบะฮอกคูดตาดอกกษัตริย์วันเอ็ดดอกได้เลยว่าก็ว่าเดี๋ยวนี้กระตุ้นตาอุกิข้อเกี่ยวคนเนี่ยเอาไว้ในเมตตาเมตตาต่อฮาเลลูยาดอกกระไซว่าคือเธอเราว่าเกลือบุลเราว่าเฮลล์เราอันนอกซาดาเวดอกหินฮอกโคผู้อักเกอวอเอาไว้ในเมตตาเมตตาต่อดอกว่าอุเพลเราเลโมโนมารีเลือกลออชาเราเลือกตาเนื้ออื่นเนื้อปูเราเอาไว้ในเมตตาเมตตาต่อฮาเลลูยาดอกเอาไว้ได้เฮดอกสิ่งที่เราบอมุตตาตาคือส่วนเฮดอกมาบลากิปวัชุปัชชาติปะเฮดอกดูที่เราเก็บไว้และอเมริกาติปะเฮดอกมานาคูเราเก็บไว้และอันนาเตอร์ติปะเฮดอกมาฮีเราเก็บไว้คอร์ดอกเอาไว้ปวัชติเฮดอกมามูเราเก็บไว้ตีติปะอีเอาไว้ในเมตตาเมตตาต่อดอกเอาไว้ได้เฮดอกตูเอาไว้ได้ตาดูด้วยติปะเฮดอกตูเอาไว้ได้ตาหน้าตาพอติปะเฮดอกเฮดอกบะเบิกก็ดอกเฮดอกบัตรสิญญาล่ะสโลสอปาเดรพะเอาเงินทำเมตตาต่อดอกว่าได้เฮลอกุอัตานอกุอัตามูอัตุยที่แค่เล็กเสียละปีพระทุสุญญาล่ะเวปลาทอกุก็ยังไม่ปัตตาบาชโอปัตตาเดบาเดรพะแค่เล็กเสียละปีพระทุสุญญาล่ะเอาเงินเมต
ามิตาโตเป็นมิติเนี่ยตามิตาโตตามิตาโตเป็นกรรมทุกข์แล้วเวลาตาเดบะทุยอยู่เวลาฮาเลลูยาเอเมนพวกเราเลือดตาโตตาอาร์ชาบุตรก้อนใหญ่เอแต่นี่ใหญ่แค่อิตาเลยเป็นเอโดมาโลเดอเป็นเอโดเฮกิบากิจวะอปอมุเดอเป็นเอโดดุตินอร์เกจวะอปอมุเดอพาเล know the truth know the truth ปิญญาตามิตาโตเป็นมิติเนี่ยตามิตาโตเดพาอีมาโดปกเนวากิตาอุกิขวากิปกเนวาตาทุพเลปกเนวาตามูทุอยู่ตะปวักเตลอเนี่ยมีปตาเฮเกบาเลตเนียล่ะคุรอกไซยอกชูชวากิอักลุกทาละเบอร์เตตโกเคอีดอกไซยอกชูชวากิเมคลิปุละกวาดากอพละเดนักูพุละดุกนาดากอเบเดตาพุละโซโมราจวากลุทาละมุสาเซละมุนากอพละเดเนมอบาตาชูชวาเลกไซยอกเลปกไซชูครีมิบุตเกเอเมนฮาเลลูยาปะปากซายวาตาบลูโดมาปะซิบลินาเลตาเคเรลานิมิกซาลอะเกโดนามานิมิกซาร์กาลาเอปวาโซเกปวากวาทเวปวาดอนิมิกซาร์กาลาเตเอโดวาดาลอปะกะตุลตาฮาโกฮาโกบาดอนิมิกซาร์กาลาเนเอโดลอปะกะตุลตาอุกิคอเกปะกะเนวาตามูทุโยกอกาเดอโคโดเนเฮโลวาลานะโพควาซายชิครีอะเวนิเมตามิตาตอเลตเนียเตราโดวาโคโดปะซิทาปเรนาโอซายวาตาบลูโดมาสวยเกปพงพกวาเดพาเลทิมูตาอพอปูเมเกเลตาอพอลอกูกาเดพาเลกวาลเลกลิกลาเดพาเตพาเมเกเตนิญาอิเลตาเลพิโลมาโดเลตาคูบากูเตอกลูกวาเดพาเนกซายวาคิตากูเตตาเตญะตาตุภัตตาตาสะตาเตยูยอปาเกมุปาตระตมาคุณนาเดพาสวยเกเวดพาดอเฮเวดพาเลตากูเตตาเตญะตาตุภัตตาตาสะตาวิตาสุตาสโลตาตาเอจวาเปลี่ยวปัดดอกไซวาดอกไซวามอนกับเพลนกับลูซอสิตูเดวัตริเวเดพามอนกับเพลนตาสุสกิเมอุกกวัติกาเวเดพาดอกมอนกับคือมอนกับคลับเวเดพาเลนเดียเซกดูละกับปุ่มเพลดอกมุกอลลี่เดดูละตาตาต่อเดดูละแคมาติตาเวเดพาเนกับปุ่มเพลแค่เล็กเซกตินเนมุกอลลี่เอซูอัพลาตอร์เพลแค่เล็กเซกตินเนมาเซสกอนเอร์เกฮาเลลูยาอยู่อัปสิทับกันนะแต่บาบาที่พัศกรเลยปฏิมุตาอภพผมเองแล้วตาอภพเลยกว่าเราเล็กลิกลามติรพามเองแต่นิยายเลต้าเลต้ากิตาพิตามาตอนนั้นเลต้าคลอติคลอวัตตอนนั้นเลต้านอตุลิตอนนั้นเลต้ามาดาเลต้าบลาฮีตาพิตามาติรพามเลต้าเอาเวเนต้าสัตตาพุยติรพามมุกโลเวกว่าติรพามตอนนั้นเลต้าเอาเวเนต้ามาเชกชอดาเลเอาเวเนต้าตุทอพุเลต้าตุทอคลเลต้าคลแค่ละแค่เสียเลต้าพิตามาอักลึกลืนเองก็ใช่ว่าก็กวาดเวเวติพากใช่ว่าโอ้ดอกเวติพากใช่ว่าเลต้าดอกเวติพากดอกมอยว่าสุสอสิกะฮิคะคลเวติพามอยว่าลุสอสิกะตุเดวัดเวติพามอยว่าตาสอสิกะมีอุกกวาดติขาเวติพากปุ่มเลต้าบาดูบัติตาโคตาตาควาดเคต้าตาตาพากแค่ละแค่เสียกเตเนมาเสสิกวันเอร์เกฮาเลลูยาอยู่ตามดูดูมาบ่บาทิพัสก็เลยบ่ดอกเวลกว่าได้อยู่ครอบๆอยู่แต่โจโหกบ้านมีคนปื้มมีเวทพามือมือคือคือสิก่อนเกฮาเลลูยาอยู่อัปสิรับตนะแต่บ่บาทิพัสก็เลยปฏิมุตาอพอบูลอสอดามุปาตุกิตาปัวดอกปัวเลอกว่าได้คลิกลาแต่ปากว่าได้มุปาตุกิตาปัวเลบากว่าสมณะนโคตายิสาบาสาก็ใช่ว่าสู้เวทพามาบลาเกเวทปากว่าได้สิก่อนเกฮาเลลูยาปากใช่ว่าปะตาบาทิพัสก็เลยปฏิไลนะมหากาเปเลอตโกดอเวเนตบาลอบาสาดุดุดิบาคุรักไซยอกมาบลาเกตาสุดาชาลมาติตาติปาเคเลเคสดายัวบกซาเคเกอกิบาตาอชูคลิอตอตอเนมาสสิกอนเกดอปซิบลินาลอเวดาเนดูโอบุโอตาเกปตราจอบุอปาเลยูกออเวดาโอบุโอตาลิดอเวดามิมุลกซาชิครีบุลิดอตบาตูลตาชูตาชาลบาดับบากว่าสมัยดอตากูตากอตากอตาเคตานาตาฟอลบะปัสสิทับตรนาเลนกอกิโอคุณดับปัสสิทับตรนาปัสสิบินาเลบตาดอพระยาลาสวยเกฮิบุข้าวดูบุตรบุลอุลาเตติพะก็การได้ยัวบุกซาเคเกตาตาคือตาตุมิตามือเลบเวสกอนเอริเกฮาเลลูยายัวปัสสิทับตรนาดอตาเลบบาทือพะดับบาทือพะสิกอเลบกอโคดอนนทรัมลาวดาท่อวดาเคเนกษัยวะอักลุซอสุกตุเดวัตริออกษัยวะอสุซอสุกฮิคาคลีออดอยัวอักลุซอสุก็ดอดดอกตากูตาตากอตาเคตาตาตอมก่อลิซือปลาตอเดพาดอกปวาอวาตอตากูรอพาลาเดพาเคเลเคเซดอยกเลเบอตามุนกสะชิคริตุซอซิยะโซยะกสะชิคริมูอะเวดากัมมาตาเกตะดอยวากซากเฮกูเฮพาดอตาเลกบาพอรอมูดากบามาราซุเมญะตะนีบาตะนีกอเนกสะยวาเฮกูเฮพาซิกอดอซวยเกฮิบูกอวดูโบทอโบวาเลมาตโกราเดพาเคเลดอปทีบกอบโคบนะปะปะดูปะขี้คอยาปาเลกไซยอกกวาดเพคือยาเวทพาสิกอนิดเกตามดูดูมา
บาทึกภาษีก่อนเนอะดอกเวลาลูวันตามาเสด็จพาเลยประเทศตีประเทศบ้ากษัตริย์ว่ากันลูลำมาป่วยกันตาละลูดอกเราดอกเวลาแค่เล็กสิสิก่อนเนี่ยแค่ฮาเลลูยาอยู่บาทึกภาษีละก่อนละก่อนอิสราเอลก็มอตาคุตาพวกมอยวาอับเหลือพวกมอยวาตาช่วยกูว่าเตรเวทิพะดอดูดาเลกูรอตาเตรพะแค่เลสิกอนเนปทอดาเลยิชุครีมีดอเตเวเลยิชุครีมีบุลาฮาเลลูยาอยู่อับสิทับนะเป็นสิบลูกินะมอเป็นเมคลีตาที่ปตาตาโซมอเป็นนาตานาหูแค่เล็กสิเนกมีตาละบ้านตาเนสู้อีกว่าและจะหนีตาออกมูเลบกษัยชุครีมีควบคุมเลสิบุญนาได้ไปว่าAmen, Amen, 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 Hallelujah, Praise the Lord, Hallelujah. Amen, ก็เลยจอมมาใส่ไปจอมมาใส่เดี๋ยวนี้เราทำบุญอะไรเนาะตามดูดูมาวันนี้สลินาเล่ Hallelujah, อย่าชั่วๆกว่าเด็กเวรกรรมเรื่องอะไรอ๋อโอเคโอเคตามดูละเป็นสิบลูกยี่ห้อความเวทีพักก็อะไรละนาตินี้อะไรเด้อเนื้อหาเรื่องบ้าช่วยเนื้อเกณฑ์เรื่องบ้าช่วยโอเลฮีบ้าช่วยโอเลเวอบ้าช่วยโอเลเวคเลบ้าช่วยเพนอดปูลาลาเนี่ยมองนะก็บ้าตาช่วยๆอะไรก็ใส่จวบเล็บก็ใส่ชุครีมีบุตรเกอเอเมนฮาเลลูยาไม่ใบจวบตาเราปกติเราตาสุมิยาตอบล้อก็ใส่ชุครีนะก็ใส่ชุครีนะก็ใส่ชุครีนะก็ใส่จวบช่วยนะทุกๆตอนเลยช่วยมีบุตรเกอเอเมนฮาเลลูยาบายบายขอบคุณมากค่ะขอบคุณมากค่ะพระเจ้าไว้พอ